สาธุ ขอให้บุญกุศลที่เจี๊ยบได้เดินทางไปเฮ็ดมาในทุกผลบุญเนาะค่ะ ที่เกิดขึ้นมื้อนี้เนาะค่ะ ไปหนุนดวงเปิดโชคเปิดลาภให้พี่น้องเอฟซี พี่น้องเบิดสุผู้สุคนค่ะ ที่รับชมคลิป ณ ตอนนี้ค่ะพี่น้อง ขอให้ร่ำ ขอให้รวย ขอให้หวิดหนี้หวิดสินเด้อพี่น้อง สาธุ องค์ใหญ่ก็จะเป็นองค์ท่านปู่ภุชงค์นาคราชเนาะค่ะพี่น้อง ผู้ใดที่ติดตามคลิปเจี๊ยบเนาะค่ะ ก็น่าสิฮู้ว่าเจี๊ยบเป็นคนที่นับถือท่านปู่นาคราช แม่ย่านาคราช คือที่สุดของหัวใจเลยเนาะค่ะพี่น้อง ด้วยความผูกพันมาแต่อดีตชาติเนาะค่ะ ความเชื่อความศรัทธาไผมันเนาะค่ะพี่น้อง เจี๊ยบจะนับถือหรือว่าผูกพันก็จะมีสามพระองค์เนาะค่ะ ก็จะเป็นองค์ท่านปู่ภุชงค์นาคราช องค์พ่อก็จะเป็นองค์พ่อองค์ดำแสนสิริจันทรา องค์ปู่ยัสสมันนาคราชเนาะค่ะพี่น้อง เจี๊ยบนับถือแฮงเนาะค่ะพี่น้อง ผู้ใดที่ติดตามย่อมรู้ดีเนาะค่ะ สามพระองค์ที่ผูกพันเนาะค่ะพี่น้อง ที่ดลบันดาลโชคลาภ แล้วก็คอยรักสมรักษาเจี๊ยบเนาะค่ะ ทุกครั้งที่เดินทางออกต่างจังหวัดเนาะค่ะพี่น้อง เจี๊ยบก็จะยกมือขึ้นเหนือหัวเนาะค่ะพี่น้อง นึกถึงครูบาอาจารย์ นึกถึงบารมีปู่ย่า ให้เพิ่นคุ้มครองแคล้วคลาดปลอดภัย แล้วก็ขอให้ไปไส องค์เทพเทวาสิ่งศักดิ์สิทธิ์เมตตาประทานโชคลาภให้เจี๊ยบเนาะค่ะพี่น้อง พี่น้องลองออกจากบ้านแล้วตั้งจิตอธิษฐาน อย่างที่เจี๊ยบอธิษฐานเบิ่งเด้อค่ะพี่น้อง ได้ผลอย่างแน่นอนค่ะ ถ้าเฮาเป็นคนที่แบบอยู่ในคุณงามความดี อยู่ในศีลในธรรมเนาะค่ะ โชคลาภสิ่งที่เฮาอธิษฐานจะประสบความสำเร็จอย่างแน่นอนค่ะพี่น้อง ณ สถานที่แห่งนี้ค่ะ ก็จะเป็นวัดแก่งคอยเนาะค่ะพี่น้อง ตรงนี้ก็จะเป็นบริเวณหลังวัดเนาะค่ะ ก็จะเป็นท่าน้ำเนาะค่ะ เพิ่นก็จะปล่อยน้ำเขื่อนไหลลงมาเนาะค่ะพี่น้อง เดี๋ยวเจี๊ยบจะลงไปตั้งจิตอธิษฐาน ขอพรเปิดโชคเปิดลาภ ขอให้พี่น้องเบิดสุผู้สุคนที่รับชมคลิปตอนนี้ ที่เห็นคลิป ณ ตอนนี้เนาะค่ะพี่น้อง มีโชคมีลาภเนาะค่ะ วันที่ 1 เมษา ก็ขอให้แตกสามตัวตรงบนล่างเด้อพี่น้อง สิได้มีเงินมีทองเนาะค่ะ กลับไปฝากไปต้อนอีพ่ออีแม่เฮา ไปฝากต้อนพี่น้องเฮาเนาะค่ะพี่น้อง ขอให้ร่ำ ขอให้รวยเด้อ เป็นหนี้เป็นสิน หวิดหนี้หวิดสิน เจี๊ยบก็ขอตั้งจิตอธิษฐานเพื่อพี่น้องเบิดสุผู้ ใดๆ ก็ตามแต่เนาะค่ะพี่น้อง บุญกุศลที่ได้เฮ็ดได้สร้างมามื้อนี้เนาะค่ะ ในทุกๆ บุญก็ขอน้อมอนุโมทนาสาธุอีกครั้งเนาะค่ะพี่น้อง สงกรานต์ก็ให้พี่น้องมีโชคมีลาภ มีเงินมีคำเนาะค่ะ ไปให้พ่อให้แม่ มีเงินมีทองเนาะค่ะ กลับบ้านเนาะค่ะพี่น้อง สงกรานต์ก็เป็นวันปีใหม่ไทยเนาะค่ะพี่น้อง เจี๊ยบก็ขอตั้งจิตอธิษฐานเนาะค่ะ ต่อองค์เจ้าปู่เจ้าย่า ต่อบุญกุศลที่เจี๊ยบได้สร้างได้เฮ็ดมาทั้งชีวิตเนาะค่ะ ขอให้ไปหนุนดวง เปิดโชคเปิดลาภให้พี่น้องเอฟซี พี่น้องสายบุญทุกๆ ท่านค่ะ ที่เคยร่วมปัจจัยมาเนาะค่ะ ในการทำบุญสร้างบารมี แล้วก็พี่น้องเบิดสุผู้สุคนเนาะค่ะ ที่กำลังรับชมคลิป ณ ตอนนี้เนาะค่ะพี่น้อง ผู้ใดที่มีความเชื่อความศรัทธาเนาะค่ะ จั่งสิเกิดปาฏิหาริย์เนาะค่ะพี่น้อง ศรัทธามี ปาฏิหาริย์เกิดขึ้นได้เสมอ แล้วก็เกิดขึ้นทุกที่ทุกเวลาเนาะค่ะ ด้วยใจที่ศรัทธาต่อองค์เจ้าปู่ ด้วยใจที่ศรัทธาต่อองค์แม่ย่าเนาะค่ะพี่น้อง เจี๊ยบจะเล่าประสบการณ์ให้ฟังเนาะค่ะ ทุกสิ่งทุกอย่างนี่ ถือว่าเป็นเหตุการณ์ที่เกิดขึ้นมาในชีวิตเจี๊ยบเนาะค่ะพี่น้อง จะเชื่อบ่เชื่อก็แล้วแต่พี่น้องเนาะค่ะ พิจารณาเบิ่งดีๆ เนาะค่ะพี่น้อง ก่อนที่เจี๊ยบจะได้เดินทางมาเนาะค่ะ วัดแก่งคอยสระบุรีแห่งนี้เนาะค่ะพี่น้อง เจี๊ยบก็ได้ฝันเห็นเนาะค่ะ งูจงอางสีดำมีหงอนเนาะค่ะพี่น้อง อันนี้เป็นความเชื่อความศรัทธาของเจี๊ยบเนาะค่ะ เจี๊ยบเชื่อแล้วก็ศรัทธาว่าท่านปู่นาคราชไปติดตามเจี๊ยบมาทำบุญอยู่วัดแก่งคอยอย่างแน่นอนเนาะค่ะพี่น้อง ลูกหลานผู้ใดเนาะค่ะ ที่แบบนับถือองค์เจ้าปู่เจ้าย่าพญานาคราชเนาะค่ะพี่น้อง ก็จะมีเซนส์พิเศษเนาะค่ะ บ่ว่าจะเป็นเหตุการณ์ล่วงหน้า หรือว่าใดๆ ก็ตามแต่เนาะค่ะ คนที่มีบุญมีญาณบารมีเนาะค่ะ มาแต่ในอดีตชาติเนาะค่ะ ถ้าเกิดมาแล้วเนาะค่ะพี่น้อง บุญญาณบารมี บุญกุศลที่เฮ็ดมาจะต้อง ติดโตเฮามาอย่างแน่นอนเนาะค่ะพี่น้อง ภาษาบ้านเฮาก็ถือว่าเป็นของเก่าติดโตมาเนาะค่ะพี่น้อง เจี๊ยบเชื่อว่าพี่น้องสายบุญทุกๆท่าน พี่น้องทุกๆท่านที่เบิ่งคลิป ณ ตอนนี้เนาะค่ะพี่น้อง ถ้าผู้ใดที่เกิดความเลื่อมใสปีติเนาะค่ะ เจี๊ยบเชื่อว่าเป็นลูกหลานของเจ้าปู่เจ้าย่าอย่างแน่นอนเนาะค่ะพี่น้อง คนเฮาเนาะค่ะ ถ้าบ่มีบุญสัมพันธ์กัน จะบ่ได้มาพบพ้อกันเนาะค่ะพี่น้อง บ่ว่าจะเป็นทางออนไลน์หรือใดๆก็ตามแต่เนาะ